আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ঈদ মোবারক। আসসালামু আলাইকুম, ঈদ মোবারক। দেশ এবং দেশর বারা ভাই এবং বইন, আপনারা যে যেখান থাকি দেখরা, সকলরে জানাই ঈদ মোবারক। আমি আর আমার ছেলে আপাতত আইছি, আপনারা দেখতা পাররা, কইবর জিয়ারত করাত। আলহামদুলিল্লাহ, আমরার কইবর জিয়ারত শেষ অইগেছে করা। একটুক জিনিস আপনারার লগে শেয়ার করমু। এই কইবরস্থানটা আপনারারে দেখাইমু। এই দেখউক্কা কইবরস্থান, মাশাআল্লাহ। আপনারা কে কই থাকি দেখরা জানাইবা। এই কইবরস্থানটা দেখানির উদ্দেশ্য আছে, আপনারা লগে থাকলে বুঝবা। একটু থাকউক্কা, আমি দেখাইরাম আপনারারে বিষয়টা। অউ দেখউক্কা কইবরস্থানর এই যে কিতা অকল, পাত্থর অকলো যেটা নাম লেখা, সকল কইবরস্থানর যারা মুর্দেগানবাসী আছইন, গেউরে খুব বেশি কিতা অইগেছে, গুরি গেছে। আমি আপনারারে দেখাইরাম, অউ দেখউক্কা, যেটা বিশেষ করি সাদা যে একটা পাত্থর, তা গেউরে বেশি, খুব বেশি কিতা অইগেছে, নাম অকল মিটি গেছে। সো, ই কইবরস্থান, মুসলমান কইবরস্থান আপনারা দেখতা পাররা, আমরার বাংলাদেশি, পাকিস্তানি এরা আছইন, আর অউ লাগে আমার বাবার কইবরস্থান। সো, আমি যে একটা আপনারার লগে অনকু শেয়ার করতাম চাইরাম, কইবরস্থানটা আমি এবং আমার ছেলে আইছি কইবর জিয়ারত করাত, এবং আমরা এই যে দেখরা গেউর লাগছে, এই গেউরটা আমরা বাপুতে সাফ কইরা দিতাম আইছি। তো আমরা লগে জিনিস লইয়া আইছি, আপনারা দেখবা। আর যেরা বিশেষ করি বিদেশ আছইন, যেরার বাবার, মার, দাদা, দাদির কইবর আছে, আপনারা যাইবা ইনশাল্লাহ, গিয়া কইবর জিয়ারত করবা। আর কে কই থাকি দেখরা একটু কইবা। এই দেখউক্কা, ওটা দেখতা পাররা, আমি আপনারারে দেখাই। অউ দেখউক্কা, যেলা গেউর লাগছে, নাম গুরি গেছে। অউ দেখউক্কা, অনকু দিন আমি সাফ কইরা দেই না। অউ দেখউক্কা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ লেখা, গেউরে দেখরানি। দেখি আপনারারে লগে লইয়া ওটা দেখাই। আমি একটা দেখানির উদ্দেশ্য অইলো গিয়া, বিশেষ করি ই দেশো যেরা আছইন, ছেলে সন্তান কইবর জিয়ারত করান আইন, অউ দেখউক্কা আমি দেখাই। তারা খালি আইয়া যাইনগি জিয়ারত কইরা, অউ দেখউক্কা আছইন মানুষ। আইজকু তো ঈদর দিন, এবে বাজের ঘড়ি 9টা 50, 10টা অর। এরপরে আইজকু শুক্রবারর জমাতও, মানে জুম্মাও। তো সকল আইন, আইয়া জিয়ারত কইরা যাইন, যারার মায়ার মানুষ মারা গেছইন। তবে এই জিনিসটা করইন না। আর আমিও বহুত দিন ধরি কই, ওটা কইরা দিতাম, সাফ ক্লিন করতাম, ওই পারি না। আইজকু জিনিস অকল লইয়া আইছি, তো আমি সাফ করমু। আর আমি অনুরোধ করমু, যেরা আপনারা আছইন, যারার কইবরস্থান ইনো আছে, এই ধরনর জিনিস আছে, আপনারা চেষ্টা করবা সুন্দর কইরা রাখতা ইনশাল্লাহ। তো আমি একটা অন্য তো ওই আমার মা শোনা যাইব নে। বাবা, let's go. তুমি অনো উবাও, দাদার কইবর সাফ করো, ওকে? ওকে। পানি ছাড়ো, অনো। Come here. Slowly ওখান ওয়েট করো, ভিজাও। Don't get wet. Don't wet yourself, okay? Yeah, উপরে on top. দূরই থাকি ছাড়ো, let me show you. It's heavy, isn't it? ও দেখো, ভিজাইলাই। পয়লা ভিজাইমু আমরা, ওকে? আছে। এই গিয়া ক্লিন অইব। আরো দেও, তুমি দেও তুরা। দাদা খুশি অইবা। তো দেখরানি, আমার ছেলে লাগছইন আমারে একটু হেল্প করাত। দেখরানি, মাশাআল্লাহ। তো ভিজাও, আরো ভিজাও বাবা। Don't get wet. Stay behind so you don't get wet. Okay? Stay behind so you don't get wet. কে কই থাকি দেখরা একটু কমেন্ট করবা। আর আপনারা তো কাইলকু ঈদ করবা, দেশো যেরা আছইন, প্রবাসী ভাইয়া সকলর গেছে সালাম, সবে দোয়া করবা। বিশেষ করি ইনো যেরা আমরার কবরবাসী আছইন সকলর লাগি, আর দেশ বিদেশে যে যেখান থাকি আমরার মায়ার মানুষ সকল গেছইন গি দুনিয়া ছাড়িয়া, বিদেশ থাকিও আপনারা দোয়া করতা পারবা, জিয়ারত করতা পারবা। আপনারার মায়ার মানুষ যেরা দেশো আছইন, তারার লাগি বিদেশ থাকিও করতা পারবা ইনশাআল্লাহ। ওকে, সকল ফুটিন শেষ কইরো না বাবা। দোয়া করবা, দেখি চাইন আমার একটা ক্লিন অয়নি। Put some water here, বাবা। পানি দেও থুড়া। Yes, slowly, slowly, slowly. Yeah, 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 no. Yeah, boy. দেখরানি, খসুয়া গেউর বারর। দেখি আল্লায় দিলে সাফ অই যায়নি। ওটা কয়েক দিন ধরি আই আমি, দেখিয়া সুন্দর লাগে না। আর খালি কই সাফ করমু। আপনারা কইন জানু চাইন সাফ অয়নি, গেউর যায়নি, একটু কইবা। ইটা তো আমি দেখাইরাম অউ কারণে, আমার কষ্ট লাগে, ইনো আমি দেখাইমুনে আপনারারে, একটা সাফ করার পরে আরো যারার ইনো মায়ার মানুষ আছইন, আমার বাবার এই কইবরর একটা থাকি অন্য কইবরর ইটা আরো অবস্থা বেশি খারাপ, একবারে ঘুরি গেছে, নাম ঠিকানা দেখা যায় না। তো সাফ কইরা দিবা আপনারার যেরার কইবরস্থানর পাত্তর ওলা গেউর লাগি গেছে। তে দেখবা ইনশাল্লাহ যে সময় আইবা সুন্দর লাগবো। আমি যে সময় একটা নয়া লাগাইয়া লইছিলাম, যে সুন্দর লাগতো। আর অনকু গেউর লাগার পরে কিলার লাখান লাগে। গত কয়েকদিন আগে রোজাত পয়লা উমরাত গেছলাম, আইয়া পাইছি তাত গাছে, বিভিন্ন জাতর গাছে ভরি গেছে, তো একটু সাফ কইরা দিয়া গেছলাম। অনকু এমনে ঘাস আছে, ঘাস ঠিক আছে, ঘাসে সুন্দর লাগে, আর ঘাস আর সাফ কররাম না। বাবা, করে দিয়ে যাও চাইন, স্টে অ্যাওয়ে, তোমার তুবো লাগবো। দেখবা, আমি যে সময় পানি ছাড়মু, আশা করি গেউর যাইবোগি। তো দেখবা, নাম বার অই যাইবো। বাট কালা রং দি যে নাম লেখা, ওটা অইয়া কিবা যাইবোগি। বাট আমি একটা কালা পেইন্ট আইনা, আবার একদিন আইলে আমি পেইন্ট কইরা দিমু, লেখিয়া নাম আবার। একটা অইলো গিয়া খুব হেভি পাত্তর, নিচেও দেখউক্কা অউ একটা পাত্তর, আর অউ আরো একটা, অউ পাত্তরর উপরে অউ পাত্তর রডর মাধ্যমে বুয়ানি অইছে। আর ইনো অনেক কইবর আছে আমরার বাংলাদেশি, যেরার কার্ডবোর্ড মারা। তো কার্ডবোর্ড দেও দোকানো একটা আছে, আরো আছে। কার্ডবোর্ডও আসলে কয়েক বছর পরে কার্ড ইতা বিনাশ অই যায়। তো এরাও দুদিন ওলা দিলাইন, যারার গার্জিয়ান আছইন, সুন্দর অইবো, ভালাও লাগবো। আপনারা যে সময় ইয়া ভিজিট করাত আইবা, কইবর জিয়ারত করাত আইবা, পুরা গিয়ে। আব্বা, ওয়া আছেন? Come here, put some water here. আমি আপনারার কমেন্ট দেখমু, কমেন্ট করউক্কা ইনশাল্লাহ। ইয়েস, দেও, সারো। Stay behind. Stay back. That's it. Good man. And can you do me a favor? Get me some liquid. Put some more liquid here. ওটা অন্য দেও। লিকুইড ছাড়ো। Okay, okay, enough. আপনারা থাকউক্কা আমার লগে। আমি কইবস্থান আপনারারে আরো ঘুরাইয়া দেখাইমু। ই কেউ যদি জানতা চাইন, ই কইবস্থান একটা আপাতত যেন আমি আছি কুনানো, একটা পড়ছে ওয়েলথামস্টো, ওয়েলথাম ক্রস, ওয়েলথাম অ্যাবিও কইতা পারবা। অউ নর্থ সেকেলা, অউ লগে। সো, মোটামুটি গইছে, দেখি পানি চাইরা কিলা অইছে। ও, বাক্কা ঠান্ডা। সকালকুর হাওয়া, ও দেখউক্কা। ও, পুরা নাম বার অই গেছে, দেখরানি। বাট কালা দাগটা গেছে না, গেউর গেছেগি। গেউর গেছে আপনারা দেখরা, বাট অন্য একটু কালা দাগ যেটা, ইটা যার না। একটা কিতা আছে, তাই না দেখমু আর একবার যায়নি। বাট একটা কি বহুত ভালা অইছে। কালা চিকনি পড়ি গেছে না কিতা কইন, অত অই গেছে, বাট গেউর গেছেগি, আলহামদুলিল্লাহ, সুন্দর অই গেছে। এই দেখউক্কা, দেখউক্কা চাইন, আগ থাকি ভালা অইছে নি, আপনারা কইবা। ভেরি নাইস, মাশাআল্লাহ। আচ্ছা রে বাবা, নাইস অই গেছে না? Yeah. ধরো, তুমি থুড়া দিলাও। তুমি থুড়া দিলে দাদা খুশি অইবা, ওকে? Wow, wait, wait. দেও, তুমি দেও। ঢালো। Very nice. Good man. আচ্ছা, ফিনিশ। আমরার কাম শেষ। অখন আপনারারে দেখাই। অউ দেখউক্কা, এই কবরস্থানটা আমি আপনারারে আস্তা এবলা ঘুরাইয়া দেখাইমু, লগে থাকউক্কা। অউ দেখউক্কা, মানুষ আইরা, হেবে আওয়া শুরু অইছে। বিশেষ করি জুম্মা পরে আইবা, জুম্মা পরে আওয়ার প্ল্যান আছলো আমার, বাট আমি একটু আগে আইছি, কারণ অইলো আইজকু তো আমরার খুতবা দুইটা, একটা পড়িয়া আইলাম ঈদর জামাত, এরপরে জুম্মার খুতবা আর একটা। আলহামদুলিল্লাহ, আইজকু ঈদ আমরার ডাবল ঈদ। তো দেখউক্কা, কবরস্থানটা দেখাইলাম, আপনারা শেয়ার করবা, শেয়ার করিয়া অইন্যরে দেখার সুযোগ করি দিবা। আর বিশেষ করি ইনো যেরা আছইন, বউত জন হয়তো ই ভিডিও দেখিয়া উৎসাহ জাগতো পারে, যার যির মুর্দেগানশিরে দেখাত আইতা পারইন। সকল আইন না, কারণ অইলো ঈদ পাইয়া খুশি অইযাইন। যেরা দুনিয়া থাকি গেছইনগি, ভুলি যাই আমরা যে আইজকু তারা আমরার লগে থাকলে একলগে ঈদ করলাম অনে। তো আমিও আইছি, যতউ খুশি থাকি না কেনে, বাবা নাই দুনিয়াত, বাবা ছাড়া ঈদও তেমন হিলা খুশি মিলে না। তো ছোট ছেলেরে লইয়া আইলাম, আর বড় ছেলের কাম, তাইন আইতা পারছইন না, সকল সময় বড় ছেলে আইন, আইয়া তিলাওয়াত করইন। এই লাগি আমার হিরো ছোট ছেলে, ও দেখরানি। তো যাই হোক, আপনারার লগে একটা জিনিস শেয়ার করলাম, অউ কারণে আমি শেয়ার করলাম, কারণ অইলো এই যে আপনারারে দেখাই, আমি আবার দেখাই। এই যে গেউরর বিষয়টা আপনারারে আমি কইলাম না নি, অউ দেখউক্কা, অউ দেখউক্কা, একটার কিচ্ছু দেখা যার না, সকলতা ঘুরি গেছে। অউ দেখউক্কা, আগে যেনে দেখাইছলাম কাঠর, অউ দেখউক্কা কাঠর কিতা লেখা, অউ দেখউক্কা, অউ একটা গেউরে নাম গেছেগি, নাম ঘুরি গেছে। আর অউ কালা অতা যেনে দেখতা, ইতা নয়া লাগাইছইন। কালাটা I think বালা। আমরা সাদা লাগাইয়া টগা খাইলিছি, সাদাত গেউরে বেশি ভরি যায়। তো আইজ পর্যন্ত, আইজকুর লাগি অতখানউ, আমরার লাগি দোয়া করবা, বিশেষ করি ইনর যেরা মুর্দেগানবাসী আছইন, সকলর মাগফিরাতর লাগি আপনারা দোয়া করবা, আল্লায় সবরে জান্নাতুল ফেরদাউস নসিব করি দিতা। আর দেখা অইবো, বালা থাকউক্কা, আসসালামু আলাইকুম, ঈদ মুবারক।